Welcome to my channel, Suri's Lifestyle and Vlog. So today is the Father's Day. First of all, andariki happy Father's Day. Father role anedi chala important family lo. So father is the first hero to pillalandariki. Father's Day kapatti ee roju oka chinna sweet easy ga 10 minutes lo cheskune delicious sweet chest chupistanu. The family mottham tini happy ga enjoy cheyochu. Calories takkuva untundi, protein ekkuva untundi ee sweet lo. So aa sweet ento cheppe mundu ippudivarku man channel evaru subscribe cheyakapothe please subscribe cheyandi, pakkane unna bell button press cheyandi, andatlo all on option click cheyandi. Nenu video pettina prathisari meeku notification vastundi. So video start cheddam. So ee recipe ki manam use chesedi 1 cup of desiccated coconut ante dry coconut powder idi. And 1 cup of desiccated coconut ki 1/2 cup badam idi dry roast chesina badam 2 tablespoons flax seeds avisa ginjalu anta dinni idi roast chesukovali and ikkada manam use chestunnamu dates kajjuram 5 dates use chestunnanu so idi seeds teeseyali deseed chesukovali manam teeskunna ee flax seeds avisa ginjalu dry roast cheyali first idi chala fast ga dry roast ayipothundi सो इला मैं फ्लाक् सीड्स रोस्ट दी हाफ स्पून घी यूज सो इन स्पून तो 4 स्पून जागरी पाउडर यूज जागरी को यूज चेयचु बेल्लम 2 3 4 स्पून यूज दी कंप्लीट मिक्स मेल्टे चूँ मेल्टे पापल वादी मेल्ट सो इन दींट कोकोनट पाउडर फ्रेश कोकोनट का ड्राई कोकोनट सो दी मिक्स हाफ सेकेंड मनम ये रोस्टा बादम दी जस्ट ब्लेंड चेयाली मनम ब्लेंड चूँ पोड़ीला कंप्लीट पोड़ी का चॉप ब्लेंड दी इंदुलो ऐड चेसुकोवाली దేంట్లో నేను ముందు చూపించాను కదా నా డేట్స్ తీసుకున్నాను 5 డేట్స్ ని చాప్ చేసుకొని ఇందట్లో యాడ్ చేసుకోవాలి సో చాప్ చేసుకున్న డేట్స్ ఇందట్లో యాడ్ చేసుకున్నాం ఇప్పుడు ఒక 1/2 స్పూన్ ఉంటుంది ఇలాచీ పౌడర్ యాడ్ చేశాను ఫ్రెష్ చేసుకున్న ఇలాచీ ఇది ఫ్రెష్ ఇలాచీ అయితే ఆ ఫ్రేగ్రెన్స్ అనేది చాలా బాగుంటుంది ఆ స్మెల్ సో దీని ఇలా మిక్స్ చేసుకోవాలి कंप्लीट रोस्ट तरह इपड़ मन पैन इंट 1 स्पून घी ऐड इनके दर डेट्स अवेलेबल लेकिन किसमिस यूज चेयचु अभी वाइट किसमिस अना ब्लैक किसमिस अना यूज चेयचु तो दी कंप्लीट मिक्स 1 मिनट जस्ट इला लिपि कोकोनट ड्राई कोकोनट वेट लॉस के हेल्प इलायची मनम तीसुकुने इलायची एंटंटे बॉडी की कूलिंग एजेंट वर्क अंड फ्लाक् सीड्स मनमेत टॉपिंग्स ऐड तिनेट मध्य क्रंची क्रंची तू उ फ्लाक् सीड्स ओमेगा 3 फैटी एसिड्स उंटदि चाला मंचिदि कोकोनट कैल्शियम कंटेंट अनेदि विटामिन ई पी इवन्नी चाला एक्कुवगा उंटायि सो मनदि प्रासेस अनेदि रेडी अयिपोयिंदि इप्पुडु स्टव् आफ् चेसेयालि स्टव् आफ् चेसेसि स्टव आफीसा कदा दी जस्ट 2 मिनट्स इला लिड कवर चेसि उंचेयंडि अभी एदैते हीट की दाने अंदर अभी साफ्ट अवुतुंदी मनम एलांटि एमी याड चेयकुंडा मन की ए षेप कावालंटे आ षेप लो मनम चेसुकोवच्चु
ఇంకో 2 మినిట్స్ ఇలా లిడ్ కవర్ చేసి ఉంచాలి, మూత పెట్టేసి ఉంచాలి. సో ఇప్పుడు మూత తీసి మనం చెక్ చేస్తున్నాం. మనం ఇందులో డేట్స్ యాడ్ చేస్తాం కదా, సో ఇదంతా ఈ కోకోనట్ది, కోకోనట్లో ఉన్న ఆయిల్ కంటెంట్ ఇవన్నీ రిలీజ్ అవుతుంది ఈ లిడ్ కవర్ చేయడం వల్ల, మూత పెట్టడం వల్ల. సో అందుకని మనం మూత పెట్టి కవర్ చేసుకున్నాం. మనం డేట్స్ యాడ్ చేసుకున్నాం కాబట్టి ఇవన్నీ మిక్స్ అయిన కంప్లీట్గా కలుపుకోవాలి. మీరు డేట్స్ ప్లేస్లో ఇన్కేస్ మీకు కిస్మిస్ వద్దు అని అనుకుంటే కనుక అంజీర్ కూడా యాడ్ చేసుకోవచ్చు. అంజీర్ అయినా సేమ్ ఒక 5 యాడ్ చేసుకుంటే చాలా సరిపోతుంది. చిన్న చిన్నగా చాప్ చేసుకుని ఒక 5 యాడ్ చేసుకోవాలి. సో ఇప్పుడు మనం స్టఫ్ ఏదైతే ఉందో ఇది రెడీ అయిపోయింది. దీనికి మీకు నచ్చిన షేప్లో మీకు లడ్డూస్లా కావాలంటే బాల్స్లా చేసుకోవచ్చు, ఎలా చేసుకోవచ్చు. చాలా వేడిగా ఉంటుంది, చూసుకోవాలి. మనం ముందుగా డ్రై రోస్ట్ చేసిన ఈ ఫ్లాగ్ సీడ్స్ని దీనిపైన మొత్తం వేసేయకూడదు, కొంచెం హాఫ్ ఇందులో యాడ్ చేయాలి. నేను ఇంకా ఈ క్వాంటిటీ ఉంచాను, హాఫ్ యాడ్ చేయాలి. హాఫ్ క్వాంటిటీ మనం లడ్డు చేసుకున్న తర్వాత పైనుంచి రోల్ చేసుకుంటాం. ఈ స్టఫ్ కొంచెం కూల్ అయింది, అంటే కంప్లీట్ కూల్ అవ్వలేదు, ఒక గోరువెచ్చగా ఉందన్నమాట. దీనికి మనం ఈ కప్ ఉంది కదా, ఈ కప్తో హాఫ్ కప్ మిల్క్ యాడ్ చేస్తున్నాను మనం లడ్డు ఫామ్ అవ్వడం కోసం అని చెప్పి. మీరు చూసుకోండి, మీరు తీసుకున్న క్వాంటిటీకి ఇన్కేస్ మిల్క్ ఎక్కువ అవుతుంది అని అనుకుంటే కనుక తక్కువ యాడ్ చేసుకోవచ్చు. కంప్లీట్గా చల్లారకూడదు, అలానే కంప్లీట్గా వేడిగా ఉండకూడదు. సో నేను హాఫ్ కప్ మిల్క్కి ఇంకా ఈ క్వాంటిటీ వదిలేసాను, నేను ఈ క్వాంటిటీ వదిలేసా, నేను ఇది యాడ్ చేయలేదు. సో ఇప్పుడు మనం దీన్ని ఏదైతే స్టఫ్ ఉందో, మిల్క్ క్వాంటిటీ మాత్రం ఎక్కువ యాడ్ చేయొద్దు, తక్కువ చూసుకుని యాడ్ చేసుకోండి. చాలా ఈజీ, చాలా హెల్దీ, ఇది పిల్లలకి కూడా చాలా ఇష్టంగా తింటారు, వాళ్ళకి నచ్చుతుంది ఇది. మనకి క్యాలరీ తక్కువ ఉంటుంది, ఈజీగా అయిపోతుంది, హెల్దీ, స్వీట్ తిన్నట్టు కూడా అవుతుంది. సో ఇలా మనం మొత్తం లడ్డూలన్నీ ప్రిపేర్ చేసేసుకోవాలి. మనం బ్యాలెన్స్ ఉంచుకున్న ఈ ఫ్లాగ్ సీడ్స్ని ఇందులో జస్ట్ ఒక్కసారి ఇలా రోల్ చేసుకోవాలి, ఎక్కువ కాదు జస్ట్ ఒక్కసారి, లేదు అంటే పైన ఇలా స్ప్రింకిల్ కూడా చేసుకోండి కంప్లీట్గా. ఇలా మొత్తం అన్నిటికి టాపింగ్స్లా పెట్టుకోవాలి, తినేటప్పుడు క్రంచీ క్రంచీగా ఉంటుంది. సో దీంతో పాటు ఈ కోకోనట్ దీంట్లో కూడా ఒక్కసారి ఇలా రోల్ చేసేసుకుందాం మొత్తం లడ్డూస్ అన్నీ, ఫ్లాగ్ సీడ్స్, ఈ డ్రై కోకోనట్ టే. మన డెలీషియస్ ఎనర్జీ బాల్స్ రెడీ అయిపోయినాయి, చాలా హెల్దీ, చాలా టేస్టీగా ఉంటుంది. సో మీరు ఇన్స్టెంట్గా పిల్లలకి ఏమైనా ఎవరి ఫ్యామిలీలో ఎవరికైనా చేసి పెట్టాలంటే చాలా క్విక్గా ఫాస్ట్గా అయ్యే రెసిపీ ఇది, ట్రై చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.